ខុសត្រូវអំពីជោគវាសនាប្រទេសជាតិអំពីសន្តិសុខជាតិអំពីបរណភាពទឹកដីអធិបតេយ្យភាពទឹកដីហ្នឹងណាស់ណាជាអ្នកទទួលខុសត្រូវគឺរដ្ឋាភិបាលជាអ្នកទទួលខុសត្រូវទាំងស្រុងដូច្នេះបើសិនជាបាត់ដៃទី3នោះក៏មានដែរវាមានចំណុចទី1វាកើតឡើងចេញពីលោកហ៊ុនសែនផ្ទាល់ដែលជាអ្នកបង្កើតក្រមពិសេសគេហៅក្រមគៀតកម្មពិសេសរបស់គាត់មានក្រមយុវជនភៀសគៀតកម្មមានក្រមយុវជនអោខ្មៅវិជាដើមតាមយើងដឹងថាពីដើមមកខែចំណន6លានបង្កើតច្រើនណាស់ក្រមគៀតកម្មគេហៅថាក្រមគៀតកោដៃដល់ដូច្នេះហើយបានជាយើងឃើញសម្រាប់ប្រជាពលរដ្ឋខ្មែរស្នេហាជាតិតាំងពីលោកផុតមូលីរហូតតាំងអ្នកសិល្បៈកោក៏សម្រាប់អ្នកសារព័ត៌មានក៏សម្រាប់អ្នកសម្លាញ់ប្រេងជើក៏សម្លាប់អ្នកសិទ្ធិមនុស្សក៏សម្លាប់សម្លាប់ជាបន្តបន្តរហូតដោយសារការសម្លាប់នោះមិនមានការទទួលខុសត្រូវមិនមានការចាប់បង្ខំឲ្យអក្រិតជនទទួលខុសត្រូវតាមផ្លូវច្បាប់នោះហើយដែលពិភពលោកគេឲ្យរហ័សធានកម្ពុជាថាជាប្រទេសមួយដែលអនុវត្តនិរន្តរភាពចំពោះអក្រិតជនគឺអក្រិតជនតែងតែរួចទោសទណ្ឌពីផ្លូវច្បាប់នេះជារៀងរហូតដូច្នេះនេះជារឿងមួយថាស្រួលអនុវត្តស្រួលធ្វើជាការសម្ញកញ្ញាំចកកើតអាកដាប់ដៃទី3នេះហើយមួយទៀតបើសិនជាកដាប់ដៃទី3នេះកើតមានមែនលោកហ៊ុនសែនលោកបានដឹងច្បាស់ណាស់បានជាលោកលើកឡើងគម្រាមកដាប់បាក់សង្គ្រោះជាតិនិងគម្រាមប្រជាពលរដ្ឋខ្មែរក្នុងនាមជានាយករដ្ឋមន្ត្រីបើសិនជាដឹងរឿងនេះច្បាស់ហើយស្គាល់ហើយអត្តសញ្ញាណរបស់ជនបាត់ដៃទី3ហេតុនេះក៏យើងមិនចាប់បើសិនជាលោកហ៊ុនសែនមិនចាប់បាត់ដៃទី3នេះមានន័យថាលោកក៏នៅក្នុងចង្កោមនោះដែរក៏បានសំគំនិតភពខិតជាមួយក្រុមនោះដែរដូច្នេះអូកិច្ចផតិការទទួលខុសត្រូវប្រកាសជាមិនអាចកិច្ចផតបានទោះបីជាហេតុផលណាក៏ដោយគឺមិនអាចកិច្ចផតិការទទួលខុសត្រូវនេះបានទេនេះជាចំណុចត្រួសត្រាសចំណុចមួយទៀតដែលខ្ញុំចង់លើកដែរថាប្រសិនបើមានបាត់ដៃទី3នេះកើតឡើងតើយួននៅពីក្រោយបញ្ហានេះដែរទេយួននឹងខ្ញុំចង់និយាយមេដឹកនាំយួននៅទីក្រុងហាណូយមិនមែនយាយជនជាតិជួនដែលមកពីប្រទេសវៀតណាមនោះទេគឺមេដឹកនាំប្រទេសវៀតណាមនេះមានជាប់ពាក់ព័ន្ធដែរឬទេវាគ្មិនមិននិយាយហើយថាក្នុងពេលអមយើងសង្កេតឃើញមានទាហានជាជនជាតិជួនដែលមកពីប្រទេសវៀតណាមនេះជាចំណុចមួយប៉ុន្តែចំណុចចាក់ស្ដែងនោះយើងបានដឹងហើយថារាល់បញ្ហាទាំងអស់តាំងពីប្រវត្តិសាស្ត្រក្រោយសម័យអង្គរមកយួនតែងតែលូកដៃចូលមកប្រទេសកម្ពុជាបង្កវិនាសកម្មដល់ប្រទេសកម្ពុជាហើយយល់ថារំលឹកឡើងអតីតកាលគ្មានបានប្រយោជន៍ហើយការរំលឹកឡើងអតីតកាលគឺជាការផ្ដើមឲ្យមានអំពើសង្ស័កអីចឹងដែរនេះជាលេសទេប៉ុន្តែគ្រប់ពេលទាំងអស់កម្ពុជាតែងតែទទួលរងនៅការលូកដៃចូលរបស់យួនដោយប្រយោលដោយសម្ងាត់គ្រប់បែបសព្វយ៉ាងទាំងអស់ដូច្នេះវិជាប្រដ្ឋមានការសង្ស័យថាចុះបើអាបាក់ដៃទី3នេះមានក៏មានយួននៅពីក្រោយខ្នងដែរទេយើងពិបាកនឹងឆ្លើយថាគ្មានយួននៅពីក្រោយខ្នងណាពីព្រោះវាមានសញ្ញាច្រើនតាមប្រវត្តិសាស្ត្រក៏មានតាមការអនុវត្តជាក់ស្ដែងក៏មានគ្រប់បីតែបច្ចុប្បន្ននេះតាមជាក់មិត្តភាពកម្ពុជាវៀតណាមពីដើមពី80-80ពី80-80គេដាក់ថាមិត្តភាពឥណ្ឌូចិនកម្ពុជាឥណ្ឌូចិននេះឥណ្ឌូចិនតែមួយមានកម្ពុជាឡាវយួននេះឥឡូវឆ្នាំ80-80គេដាក់ថាមិត្តភាពពិសេសតែឥឡូវនេះគេថាមិត្តភាពសហប្រតិបត្តិការស៊ីជម្រៅអាស៊ីជម្រៅនេះហើយដែលយើងមើលឃើញថាយួនលោកដៃចូលមកកម្ពុជាឥឡូវស្ថានភាពរបស់ខ្មែរយើងទៅឆែកមើលដើមកំណត់យួនឥឡូវនិយាយខ្មែរច្បាស់ហើយប្រកាសទេថាគ្មានជំនាញការយួនអតីតជំនាញការយួននៅកម្ពុជាហើយបច្ចុប្បន្ននៅតែទទួលប្រាក់ខែនៅកម្ពុជាប្រកាសទេបើមិនជាមានការធានាត្រឹមត្រូវយើងនឹងលើករឿងនេះចំឈ្មោះប្រាប់ឲ្យដឹងថាមានអតីតជំនាញការយួននៅកម្ពុជាហើយបានទទួលផលប្រយោជន៍ជាប្រាក់ខែនៅប្រទេសខ្មែរនឹងក៏មានដែរនេះចំណុចដែលយើងមើលឃើញថាតើកម្ពុជាបច្ចុប្បន្ននេះអាចរួចផុតទេការមិនជឿជាក់ចូលពីការផ្ទៃក្នុងរបស់ខ្មែរនៃពួកទីក្រុងអាណ້ອຍដែរគេថាមិនអាចទេដូច្នេះខ្ញុំបាទសូមបញ្ជាក់ម្ដងទៀតថាគ្រប់បញ្ហានយោបាយរបស់ត្រុកខ្មែរដែលមានភាពវឹកវរអស្ថិរភាពនយោបាយគឺសត្វតានយួនទាំងអស់ជាមេដឹកនាំយួនជាអ្នកលូកដៃទាំងអស់ឥឡូវទៀតអស់ចាក់ប្រែងបីសម្បទានសេដ្ឋកិច្ច99ឆ្នាំយើងសួរតែយួនដឹងថាប្រទេសកម្ពុជាមានច្បាប់ទេមានច្បាប់មិនអោយវិនិយោគតាមប្រធានសេដ្ឋកិច្ចដែលមានកម្រិតរយៈពេលរហូតដល់99ឆ្នាំមានទេហើយយួនដឹងណាច្បាប់ប្រវត្តិប្រទេសកម្ពុជាដឹងណាប៉ុន្តែហេតុម៉េចគេជំរុញប្រជាពលរដ្ឋទេចូលមកវិនិយោគជាមួយយើងរហូតដល់99ឆ្នាំនោះចំណុចមួយចំណុចទី2បញ្ហាព្រំដែនបញ្ហាព្រំដែននេះមិត្តភាពសាមគ្គីភាពសហប្រតិបត្តិការប៉ុន្តែបំផុតទៅបញ្ហាព្រំដែនគឺជាបញ្ហាមួយដែលយួនជ្រៀតចូលយករហូតថ្មីថ្មីនេះ
ប្រទេសកម្ពុជាស្លាប់មនុស្សមុននោះក៏លោកនាយកហ៊ុនសែនទៅប្រទេសវៀតណាមដែរនេះជាចំណុចមួយដែលយើងត្រូវតែចាប់អារម្មណ៍ទេក្រឡើងវិញហើយខ្ញុំទស្សនៈរបស់ខ្ញុំថាថ្ងៃទី5ទី6ខែកក្កដាឆ្នាំ1996កៅសុខសំផិលសម្តេចក្រុមព្រះមិនដឹងលោកយល់ឃើញមិនចេះប៉ុន្តែខ្ញុំឃើញថានោះគឺជាការប្រកួតប្រជាប្រិយភាពមិនមែនជារឿងរបស់ខ្មែរទេគឺជារឿងរបស់យួនប្រសិនបើទុកសភាពការណ៍នៅដដែលគណៈបកប្រជាជនមិនអាចចោះឆ្
ตะ
ប្រតិការបែបហ្នឹងពេលហ្នឹងគឺប៉ុន្តែទៅយូរដែរខ្ញុំគាត់កត់សម្គាល់
านจังเลยก็สมข้อคือเจ้าได้จังเจ้าต้องเติมเงินก้าเอาเปี้ยวเนียวระบบลูกจอนคดีรัฐไตรการบอลเตสพาราลำเร็กเจ้าตู้เติมยังรับในเยชานตองให้เลื่อนเลื่อนไปพบลูกนี่คือประปอนในการกรุกรองรับประเทศนี้คือใบปุ๋ยกุมนิดให้เป็นปุ๋ยประเทศไทยเวทตามระบบใช่ไหมจังทางปุ๋ยประเทศไทยเก๊ติดนักเคยฮะกาบอลชาวเนื้อตกไม้ที่ต้องมาขมายรับใหญ่ที่นี่โบวิชีรับใหญ่กับตอนตู้สกอร์เตอร์รัฐบาลนั่งหายมวยนายเจ็ดก่อนมีปุ๋ยกุมนิดความหนอเลยเมียนจันเมนยูนเมนไอคอนเถอะเนี่ยน้องจะรันอยู่ใบกาบอร์เตจตัวลงไปหาเซ็กเนื้อปีสำนักการนี้ฮะโรคเบียดได้ตัวตราเบียดตัวสนะเขาจริงเลยเนี่ยกู้ลูกประมาณเก่าเตยมันอาเจ็ดสานามวยเตยหลุมโลกโยนเซ็กได้เจ็ดสานามวยเตยส้มกลมเอายวนสันซอมจับใบนังต่อแต่เจ็ดอัพเมียนเจ็ดสานาเกิดตุกเอาเนี่ยจวนฟรีเกิดต่อจังบาเนี่ยนอนดมเนาะเชียมจองกร่อยขมายเมียนประวัติศาสตร์ทำไมมีสุดในมือฉบับหลอกอัดอาเจ็ตรองจากหลังนั้นก่อขย่มจังปราบจะเลือกใส่ได้กรมเกียร์เยี่ยมฟื้นบาปขมายกรมเกียร์เยี่ยมเกียร์สองกับขมายปราบกรุ๊ปมาเชียวบ่ายปราบกองกำลังบังกราเกียร์สองกับบังสำหรับยกขากรมเชื่อเรื่องจุ่มเรื่องนั่งเอาซอกให้ขย่มแต่เนี้ยท้าปีป้อนดอกใบนี้บ่อยยืนเปรียบเทียบกับมวยปาตะกอการสะพมไว้ยมซาเกียร์ตีเอาตาระบคนใส่เจตีอาลตาระบอกคนใส่จังต้องจับรถแดงโลคนใส่ชอบแจงปีต่ำแรงโลคนใส่ใจเลี่ยนแรงโลคนใส่ใจไปเจียตัวรถแดงต่ำแรงต้องจับรถนักยงก็ต้องก่อนเลยเลื่อยจับรถใหม่ตีมวยโลคนใส่ครูไทยพี่หายทำเนียนโต๊ะชั้นเตะเมื่อคืนฮะเราเจียตัวรถทำไมเล่นกระจายเล่นกระจายเลยกล้าเงี้ยบอกอันบอกอันเฟื่องหล่อนะเราเจียตัวรถกู้แต่คอนโทรลอันจานะกู้แต่คอนโทรลจานะอย่างไม่บางไปเจียตัวรถเหมือนคอนโทรลอันเจ้านะบางคนปั่นกอระหดดองกระลังยินเนี่ยมุดให้การไทยสมเนี่ยกำลังให้จ้างบ้านกำลังเดียดจ้างบ้านหมื่นเลี้ยงจ้างบ้านปีเลี้ยงให้เงินใจแต่นี้อ่างๆขย่มมืออันหนึ่งเขาจะมาไอ้เดือดไอ้ดึงเข็มจ่อให้เชื่อจ้องเธอรอทหารเราจำลองเนื้อในที่หาปัจจัยปัจจัยหนึ่งการบอกรายการทางสมหรือยินเงินใจยี่ก็ได้แต่ไหนเกียร์ชาวรถชาวบ้านลงไอ้เขาจะมาในไอ้จ้องเลยใส่ในไอ้เขาจะมาเกียร์การปีรถทางสมเลยจ้ะจังเนี่ยนะในโจรมลงอยู่บนไอ้เขาจะมานั่นติดไปอยู่บนนี้แล้วเขาจะมาตะกอนนั้นกรมการสำอางเตรียมแสกแสกเดี๋ยวเบัตรซื้อบำราพ่อหรือการเอาเชียร์ปวดร้อนในไอ้สถานเอาแต่เมียเตรียมหาสามมือสองกระไรก็ไม่เอาแต่งจังเนี่ยไปเชียร์ปวดร้อนไปเมื่อเคยไอ้ชั้นบ้างในซาร์เชียร์เราว่ากันนักปราชญ์กี่จุดในเป้แต่ก่อนจังฟื้นไอ้เนี่ยนะอุติฮาระขมายตระการรวมๆเคลียร์บังการเอาเมียทางในยุโรปไปเกิดทางขมายเกิดดอกไร้บรรยากาศจะเล่นเกมปิดปากว่ามาเป้เกมจังเว้ยนะจะบักน้ำเมียไรฟื้นจะบักน้ำเมียไรหรือไรรอดตะเพียร์ตะเพียร์จะรักจังขย่มจังทางขมายไปนะฮะไอ้เราจะเชียร์เคลียร์รบพ่อต่อยอดดำไปขมายตู้เมียนฉบับตู้อัดฉบับกันเอาโยปัญหาแต่ความนั่งในจังประการนั้นโยมันเยอะแค่ไหนท่านรับปากกับกระจีดเลยลุกเต้นเลยไรอัดเมียนไอเชียต่ำห้องตะคุณกลัวหายมีทำรองมันพัดบ้าเช่าแรงเวงบ้าอัดเมียนฉบับดำไปจะเสพปัญหาขมายยื่นก่อนเจนี่อ่าแล้วยื่นบ้าเช่าแรงเวงนะเพื่อที่ข้างรับปากกระจุนข้างรับปากความสิแค่ต่ำไรประกอบบ้าเช่าเอาเนี่ยตุกเจ็ดออกเคลียร์หายประกาศสีสันเด็กเอาดีเพราะนักสู้ในกลุ่มกุนมวยบุญตุกเจ็ดออกแต่ยังประกาศอะไรวะเนี่ยมันต้องแคปโจ้ก็ประกาศนะจากเราโจ้ก้มเฟือระเบียบโดยไทยไทยหรือหัวหายไปหัวหายสองครับเกมเล่นเราก็เสียจังขอจังเป็นมันเอาเกมบอสเอาเยอะอันนี้แหละขนาดใหญ่ไปเชียร์บอลมวยแต่เมียนแหละขนาดตรำไรไรเจ๊ระตาพิษไฟโน่ยึดตัวทอร์บอลจิตสักยืนจังโลกสารกลัวไอ้ก็กลัวเกิดกลัวจะทักครัวไอ้ยังแรงยังการเดือดจอมแต่เมื่อคืนต้องไปทอร์กันให้ได้เอาตะปะกระเพิ่มของเปิ้ลบ้าเพิ่มของเปิ้ลเขาโอ้กินไปนั่งนอนหลับง่ายคิดเลยอันเป็นครองเรียนรอไงบุตรกายชอบเนี้ยหลังโจรหรือโซตาโทรที่ให้เหม็นโลกคนใส่ละอีอันมันตั้งสูงเลยเหม็นมันสูงเลยถ้าได้อายรู้จอมพวกโกเกอร์ได้ขี้เนี้ยได้อัปปะอาจจะเพิ่มอาจจะคลายไปที่บริษัทต้องการตำแหน่งของคลายเช็คประธานลูกหรือหลังปีจะเพียบมันในเรือสถานการณ์อยู่บ่ายในเรือประเทศต่างประเทศหนึ่งประเทศไทยก็น่ะให้ไอ้บางทีลุงอายุเราไปคอนเทนต์มันพร้อมจอดเซ็นไปตรงไหนให้มันพร้อมเมียนการจำการบัตรสลังวิ่งรายตาถ่ายเบอร์สั้นชีเมียนการจำบัตรสลังวิ่งนุ่งหน้าปะที่ชนกำเช่นหนึ่งแสนชาวก็น่ะไปยื่นคลิปที่เตอประเทศไทยรัฐบาลประเทศไทยได้ดึงน้องได้ในสายยิงละวิ่งกี้สกเจ็ดลมเรือที่ให้ในเขตหนึ่งบัตรสลังวิ่งเพราะถ้าคิดจะฆ่าหนึ่งจบชาวไทยจะทำไมวิ่งสมมติการลงสนามลงไปที่แบบนั้นเพื่อให้คนไทยปล่อยคลายไปให้ยินดูนึกดังได้ดังถ้ามาลงคนไทยจะเรียนแล้วบัตรสลังวิ่งคนไทยกับกันแต่ให้จริงละบางคนเรียนเลยกับบัตรสลังวิ่งกับที่เนี้ยก็จะเทียนทางจังคนใต้แต่ขยมจังแบ่งแยกในข้อความที่ตัวเองกับมาให้นึกสุดท้ายด้วยขยมจังแต่ก็สมก็ระเบียงคณะเป่าช้างบอกให้เดือดหัวหายเป็ดเดือดหัวหายเป็ดการหัวหายเป็ดเนี้ยขยมกับจังมาเป็นแยกถ้าคณะเป่าช้างกับตัวมาเนี้ยต้องเอาดิจิทัลหัวต้องเอาดิจิทัลหัวน้องตำนานาแดนเพื่อเอาสิทธิ์ด้วยกลยุทธ์บายของคณะเป่าตะกรุดชิ้นมันเยอะขมายนะที่สตรายเพี้ยมันเยอะขมายนะที่ขมายนะที่สตรายนั่นเนี้ย
ហ៊ុនសែនជួនផ្ដាច់ការក្បត់ជាតិតែងប្រយុទ្ធទៅវិធីបំបែកបំបាក់ធ្វើឲ្យឯកោនិងសម្លាប់សត្រូវគឺជាយុទ្ធវិធីកុម្មុយនីសដែលវាប្រើចាប់ពីឆ្នាំ1987មកដល់សប្ដាហ៍នេះសម្រាប់បំផ្លាញសត្រូវនិងអ្នកប្រឆាំងដោយមិនរើសមុខឧទាហរណ៍រដ្ឋប្រហារថ្ងៃទី5 6កក្កដាឆ្នាំ1987
การสำหรับเนี่ยประชังในชนะเหมือนป้อนประมวลรอยการสับประบายและนั่งละฮุนเซนกำปองอนุวัตยุทธวิธีนี้หมกเหลือกรรมก่อและทุบปัตกรรมสับไงเตียดกำลังในประชีชีดขมายคือดึงฮุนเซนปีอำนาจหนังดึงยวนปีประเทศกัมพูชีแต่ประหยัดมหาปัตกรรมอาจบังคับบ้านตรมแต่กลนกันดาวประไม้พรุ่งแต่ยังจังเอาใบก้อนสตรอปฏิเสธขมายผมอาจชื่อถูกจัดเลือกคณะปะสังกฤษเจ็ดอย่างสองบานเต้ให้ดำใบชี้เวียงกรุธนานโยบายในโยบาวชี้เวียงกาดาตามเกตโดยสัตว์มุมเมจโฉมหรือดาในขนมรุงพนมงงงดโดยเกตบัดพเนธกรมประสาทเจ็ดอันตรากาจิกาจำใบกรมประสาทเจ็ดอันตรากาบานการหายในท้ายที่มวยไทยมักราชนำปีป้อนดอกบุญนักตีกรองปารีกรองการจูงเชยในปะเดวัดกาชุกสมาคมเต็มนิมิตนักเนศนาฮาชินีเนียดามไว้ดักน้อมการรมดอกจีดขมายปียุนรมล้มระบบได้ชาหุ่นแสนนักอนุวัตหลัดที่ประยุทธ์ปฏายในกัมพูชีขมายเตลแต่งเงือบล้างเรือปมระไอคลังกลาโดยครูนอังตามกรุ๊ปมัจฉวายโดยประเทศเนียนได้กิบานเทอร์มหายโดยโจกใจสอบตามกิจกรมเปลี่ยงปารีไงที่มาไฟใบตลาหมวยปวนประมุ่ยการสอบมวยพฤติการนโยบายหนึ่งสังคมขมายกุมพุ่งได้เลื่อนเสลวอาญาท้อมันจับโลกวอนเปิดนำปัตตะเกาะมาไฟใบเนี่ยนักปุ่นธนิกีเมียนกาปัตตุกิจงวนเงาะเราเรียงโพลิสนำกรรมกรในตามพลอยชิดเลยบุญสอเข่งบานอมเปียวเนียวอาเมียนกาจอจ้าเราเรียงปะจังปีเตี๋ยบังประกาศทางกองทัพกรมตรวจจิตศาสนาพระมหากษัตริย์กาพิรตธรรมนุนรัฐบาลบอชนอตนึ่งนายกรัฐมนตรีเจ้าฮุนเซนทำไมเตรคอมอัลปะสังกูจิตชกชอจ้าหรือสหการจิมวยรถอำนาจดำใบไอฮุนเซนเจ้ากบฏจิตอายองยูนรลมโรลีประสบทนายปฏิฆไม้เมียนรัฐทัพิบาลเจ้าสเพียเจ้านังมีอยู่รถมันตรายเจ้าบ้าปริจิจิขมายขนมสรกนังข้าวสรกมีสักได้กล้าหันฟุปะเดวกะชุกนุปริจิจิขมายนังชนะขมายมันตรายตุกอ้อยกรมเจ้าคนแสนชุนกบัดจีดบันต้อดักนอมปฏินังตุกอายุนทเวอนานิกรมนิยมเหลือสอบขมายโดยสักปุเวบานทเวเชียงสามสุปรามชนะมหาวิเทสมสามสักได้อธิบายระบาลุกอุจจอโดยต่อตนิจุมเรียบสัวบองโอนจนรวมเจียดได้สนับวัชุปะในวัดกาชุกแต่งครองสรกแต่งกลายสรกคราวปีบังกราบอย่างเปรียบไซต์หรือกรรมกรกัดเดได้เตรียมเตรียมเบียวัดโกลมาร้อยหกสัปดาห์มือขายโดยปราจะเฮียนปลิหนึ่งกรมจนเมียนอาเพียจองกันใจกระหอมในดำไหนแล้วได้เพื่ออ้อยเมียรบบัวประหารสายสับเนี่ยหนึ่งสลับประหารเชียงดอกเนี่ยให้จับปัตตะกอเชียงมาภัยใบเนี่ยดักปนตะเนกี้ได้ในครองนุเมียนลูกวอนปื้อพองได้ปักประชีชนบ้านปรารบเพื่อปิธีรมลึกควบตีสามสับพรำในทั้งไอ้ปรำเปิลแม่กระดามือกวนปรำบัวโดยจัดสับพรำบุญในตีเลียนเกาะปิดได้ประชีชิตขมายโยธาเจียทั้งไอ้ยวนหมกเลียนเปลี่ยนเล็บยกตะไคร้ประเทศกัมพูชากันดาวโลกรูเปิร์ตโกลวิลและน้องเปียอดลอมสโนกาจวนขบวนตัวบรรทุกสิทธิมนุษย์ในองค์การสหประชาชาติบ้านจุมรุ่งอ่อยเมียนกาซึบองเกตเชียจุมรุ่งเลือกการในเวียบังกราบสำลับปีกองสันติศพประดับอาวุธนังซีวิลในตามพลอยเวงเสรงนังมกส่วนอุตสาหกรรมกันนัดยาโลกเอ็ดรอยสมาชิกสภาในคณะปะสาธารณรัฐเชียประเทศคณะกรรมการกาบอร์ติขนมสภาสหรัฐอเมริกดำรงอ่อยฮุนเซนจนประกาศบาดได้ประหลาดเชียมจบเชิงเปี่ยมนายรูปเป็นนี้คือฮุนเซนบานนอมขมายมกดอลมดรวมมรณะหายตัวคือฮุนเซนเตร์จบเชิงปีอำนาจกลมเรื่องรู้รู้กวาดหนึ่งอาจเมียนดัสนาโดยสตัมฮุเซนนังกาดาฟีแต่รัฐมนตรีกระทรวง
กองตอบกาเปียศาสนานามวยตาหัดเอาไว้บานจะเตียบบานกาเปียหลัดตะพอลพลอนสันลักษณะพลอนชันจะประจิตเจ็ดในโครงการบัชนาวบางกรุบรัฐธรรมนุนแฮดเอาไว้บานเชียร์รัฐสับไงมันกรุบฉบับสิทธิเสรีเพียบแต่เมียนใจในโครงรัฐธรรมนุนหนึ่งฉบับใดปีอันเตาโปรเวหนึ่งในกรมจนยวนตาเด็บวงหนึ่งนุ่นไงเชียร์ซองบำราโฮจิมิงหรือบำราประสามาสัมปต์ตากองตอบกาเปียศาสนานามวยตาหัดเอาไว้บานจะเตียบบานกาเปียในยุครัฐมนตรีเจ้าฮุนเซนรัฐดำใบครวนชมูเตียบบานอาจในเจียอุปน
คือเมียนในทาบาดสาตุกระบบเป็นเจียยุนดอดได้หนึ่งบรรโตได้ตามก้อน
ប្រើក្រុម
ในกรณ์แต่เตรียมเตี้ยเบียวัดนำไปรวมขมายใจปรับกลวิชนาเอาองค์การสหประชาชาติรวมเฉียวมวยขมายเนี่ยสนาหาเจี๊ยดได้เจี๊ยดดำนางประชาชาติขมายเอาเถื่อการเจี๊ยบหล่อสอนในขนมกรมประชาชาติอันตรกาประชาชาติขมายใจได้ยานาในกรมยวนสั้นรวมลมระบบประชาชนสันตะประชาชนสันเติบอาจเตรียมจำบัสนอตหลังวิ่งนำไปเรือ ดำนางเรียหรือกรมประชาคมสกปรกและท้ายใจสายเรือปีนัดเพื่อบัญชีบัตรสลังเวงดอกชมวยยวนเช่นปีบัญชีบัตรชนาวดักเอาขมาในบอร์เตเมียนสถิตบัตรชนาวหลักคือบัตรชนาวเรือสเพียทอมมันนึงสันมันเจ้าใครปลายทอมมันนึงจะลางเวงรอบรอยดองบอกหายหนุ่มเต้อัตรยาวคือเจ้ากาเวจ่อปมเมินเจ้าดำนอสายเต้ไรบอกประเชียมเต้ เรื่องรัฐธรรมนูญดำนางสภาธรรมนูญนั่งคล้ายเชียสภาดำนางเรียรู้เจอสถาบันเรียนเนี้ยเมียนรัฐปิบาลกรมประชาธรรมนูญไอกรีบบำราประชิดจิตลบสิ่งที่สัญญาเรียนเนี้ยตามระยะสภาเพื่อเชียสิ่งที่สัญญาทเวเพียกีอายุติดท้อขบจิตเอาชอบตามกิจกรมเปลี่ยนประภัยใบตุลามาความบรมบริการสมุยได้บำราประชิดจิตขมายดำไปไอกรีจิตขมายบาเมียนวิเวทเราเวียงขมายยวนเสียม ขมายใจสไลด์เราดำนอสไลด์ตามอันตรายเจ็ดเมียนตุลาการยุติธรรมอันตรายเจ็ด ICJ จะดำตามการประดังเตอองค์การสหประชาชาติคือตามระยะกรมประชาสันติสุขการกัดตัวอกรัตจุนประชังมนุษยเจ็ดอกรัตจุนสงเครียมคือวิจารณ์ง่ายสรุปใบยื่นประกอบการในจังนี้หรือกับประดังเตอ ICC หรือตุลาการกรมตนอันตรายเจ็ดรวบเกี่ยมทนเทียนมนุษย์เฮรัญญวัฒน์ไอกรีด กรมการกรุงเทพอันตรายเรื่องดอสไลปัญหาได้สัมปทานการสับปรุงบุญชนะได้หัวสมัยคือเทวจิตตุปนิยกรรมได้สัมปทานหมกเว็บปลัวเจียสัมปทานบำราบกกลปะปัวนังวินิยุกบอร์เตจันยวนโกเรนังจนเจียอาซีคลาบรรดาลายประเจียจิตจนนบอดนังติกรงไกรกรอคือเทวจิตจำก่อสร้างแผนการใจในทะเลเอาประเจียกะสิโกหลังเว้นตามระยะกรมประชาจรขั้วสำหรับในทะเลนังได้สัมปทานก่อสร้าง เศรษฐกิจสังคมกิจยศเดชทวบรรดาบรรดาคือกลายแปลสถาบันประชังปกครองรวยโดยดอกพลาพโดมนุษย์ปกครองรวยเจียเมดนอมอังกฤษกลายแปลตุลาการโดยพโดมนุษย์ลงสลาดับบงสลาอัตโตสลาวินิชัยตุลาการกบูลพโดพลากองทัพบำราตประชิดจนเอาคลายจากกองทัพบำราเจียพโดพลาปลิพโดพลาดำรวดอยู่ที่เอาบำราเจียเอาการสหประชิดจีดสำคัญนะนำไปช่วยดอสไล ปัญหาขมายเอาชับประหะเมียนประสัตเพียบได้โยงตามกิจกรมเปลี่ยนปารีเจียโกลคือทางไงมาภัยใบตุลามาปอนรำบวนรายการสมุยตัวองค์การสหประชาชาตินี้อาจก่อประเทศแจ้งมาภัยเอารวมประชุมจุกจุมคณิตศาสตร์ปัญหาขมายเชี่ยบันตวนโดยคณะประชาชาติขมายตระบะเบาดำบงเกิดตรงเตรียมพร้อมรอบเรียนเนี้ยดำใบส้มอันตรากรมปีองค์การสหประชาชาตินั้นอันตรายจิตดำใบเอาเกิดช่วย กงภายในปัจจัยที่บอชนาวกดกงจำนวนเฮรัญญวัฒน์จำนวนสัมเพรียจำนวนทนเทียนมนุษย์ดำใบช่วยเรียบจำกรมประชาจิตอันตรากาเรียบจำบุริสเตียนรัตกาเรียบจำประทรวงเนียนเนียครองเปลอันตรากาปลวกองค์การสหประชาชาติอาจประกาศเปลี่ยนเนียรบจำนวนปีอันตรายเพลี่ยมเพลี่ยมคือปีประเทศเนียนเนียได้เจสมาเจ็ดเมียนจำนวนตัวจำนวนเฮรัญญวัฒน์จำนวนฉบับจำนวนจนเพียครวนดำใบสำหรับกิจการใน บางคือประชิดขมายแต่งมูลได้ล้อมเคลียบบ้าบอโดยอาหังสาส้มจำนวนปีองค์การสหประชาชาติลำไม่กบอ้อยขมายในขนมอันตรากาอยู่เป๊ะปลวกหากเมนโกรธนะมอกปีของว่าสมัติเพียบปลวกอาจเมื่อออยกาอภิวัตเศรษฐกิจแรงเสียหนึ่งนอมออยจีเพียบประเชียโฟรสจบอันเศร้าได้ล้อมออยประเทศกัมพูชาปีนให้ทะเลขนมเพียบไกลกรอปลวกเศรษฐกิจได้ยึดเจียงประเทศขนมดำบังยี่ปีไกลปลอมเปลี่ยนมาภัย ใบตุลาเหมือนปอนประบวนรายการสมุยสำคัญน่าสำหรับดาสไลปัญญาหาขมายชี้จำเริงเมียนโปรณะเพียบตะได้ไอคาเรียลัทธิประเจตปไตยกรุบฉบับอันตรายเจียละดาวยวนปลายญาเล็บยกตะได้ขมายเติบยวนเวียนมันกรุบกัดโปรเพรนิเต้ฮอนซานกันจะยวนเวียประกาศทางกัดโปรเพรนิสลับหายยวนเวียสำหรับจันทีปลัวจันทีมันกรุบตามมหัจจตายวนได้ส้มออยขมายต่อตัวในกลุ่ม
มจุนยุนอ้อยหมกรวงในสระบุรีแฟนสวรรค์ประกาศทาครุ่นจอบกกรอบชนามหาสปีทั้งไงกระดอยสาครุ่นปฏิเสธสำนักยุนแบบนี้ได้การมันกรบกัดพรมเปลี่ยนปารีคือเจียกาบำรายยุนโนปนิยกรรมบังต่อให้ตกคนแสนเทวเชียนในยุครักมันไตรอายอบังต่อโดยฉะนั้นขมายสับทั้งไงบังต่อรั้วกราวอำเภอประกาศคนแสนได้วิอันในญาติอ้อยเมียนอำเภอปกรลุยอ้อยเมียนการลุจิตการลุจรอบสมบัติเชียดคือเวียบันดอยอ้อยบอเตยวดชนสลีไอกระเรศปฏิกรรมเจียนี่เจียยึดแต่ไปที่เล็บตะไดนังเจียอบใบกอลยวนโดยพวกเล็บกองแกลบนำใบช่วยกองแกลบขมายอ้อยรั้วแต่เจียเจียขมายตะเวียสำลับพวกยวนเคลียนเปลี่ยนอ้อยสลับสั้นกลมอ้อยเวียนเป็นลัดตะเพ็บเล็บขมายเจียกองแกลบบังโซเกตบางสับทั้งไงอาไว้ไว้ตั้งอ้อยเจียเจ้ากรรมหรือก็เจียอบใบกอลหุ่นแสนปะประเจียจุนนำใบบังโซกรุบกรองปฏิขมายบำรายยวนหุ่นแสนปะประเจียจุนเวียนเลยบังตอบสับสายท่าทั้งไงปรับเปลี่ยนนักราเมื่อปอนปรมบุรจัดสับปรมบุญเจียทั้งไงยวนโจมกสร้อยสร้องขมายแต่ตามปัจจุบันเจียรูปเพียบนั่งสักกรรมมาเพียบมนุษย์ท่อได้ยวนมกเลยปัดใดขมายเทวเจียสะปอนอันดูจันนำใบสายเพียบประเจียเจียขมายใจใจรมลมหุ่นแสนปะประเจียจุนปีเตสับเพียบนโยบายขมายเจียตัดขาดให้ใจกูรบตามกัดปรมเปลี่ยนปารีทั้งไงมาภัยใบตุลาเมื่อปอนปรมบุรจัดสมวยออยบ้านสำเร็จเจียมวยอันตรายคนแสนเรียกกับปงปลาอุบายกอลแบบมาเฟียอันตรายเจียนนำใบบังตัวกับห้องอกรัตกรรมระบอกเหี้ยกรมประชาเจียนอันตรากาลคือเจียพลอยแต่มวยกุดนำใบดอสไลปัญหาขมายอ่อยบานชิดาสละคือเจียกาจับประดามดอสไลปัญหาขมายหลังเว้นตุ้มมันเจียนบัดโชบายทำไมได้ขนมปิพบลูกเกมันได้สกวนุไลให้ได้เจนปิการโยศอบนามวยหนุเต้ตัวคนแสนบ้านพลอนฉันจะเรียกขมายได้เจียปลอบพบในอำนาจสักไรคนแสนปะประเจียนบังการสับพีเจ้ารถทับบ่าวเจ้าในยุรัตมันไรเจ้าประทับตราดาวใต้กรมเจ้าให้เอาไว้บานเจี๊ยปักสองครัวเชียดได้ประเจียนขมายโยธาเจี๊ยปักเนี่ยในการบอชนาวบายเจียมเรียนกับเน็ตจังทรงกลมโจทวยการจมวยปักประเจียนเจ้าในเตวิ้งประเจียนเมื่อเคยสถาบันเจี๊ยขมายดังอ้อสับสังเชียสถาบันเจ้าได้มันบำราครุ่นเต้คือเกณฑ์นอมเนี่ยบำรากรมเกย์พวกกระทรวงตุลาการบำรากรมเจ้าได้เมียนอำนาจเมียนลุยเมียนกำพลึงในทั้งไงที่ดับบุญเมกกะราขังมกนี้ตุลากากิจก็หายลูกรองชนแกมสุขาหนึ่งซ้ำรังสีเครื่องเรื่องอำเภอหังซาได้ติเฮียนชัดยุงเลขประมวลโดยดับมวยหนึ่งกรมองกระเละเลขจัดสับระบาหนแสนบานปรบปรักกระทรวงการเปียเชียบบำรากรมเจ้าเวียนบังกราบกรรมกรหนึ่งสักกรรมชนได้เตรียมเตี๋ยเบียวัดโกลโดยสันติวิธีช่างหายบานเจียตุลากาเจ้าบานสำหรับจับปาตะโกจำนวนมาให้ใบเนี้ยดักวันแต่เนี้ยเกี้ยนครองนู่เมียนลูกวันไปมวยได้กรมเจ้าครองสะเพียนังสไลกินองเรียบบัชนาวสำหรับทวิการอดนำปีปวนแบบวนดับใบอ่อยปุ๊กเกออาจายเวปรับรถอำเภอประกาศรบบัชเจ้าเลือประเจี๊ยดขมายสับไงรบบเจ้ากีกาเปียดักกะไรเชอเขาฉบับเมียนกรมหนตรีเพียกรมหนยวนซีออซีเคกาเปียในกรมจนยวนรบเลี่ยนในสกขมายลวดแดนใดตัดสมบทหอยบอลเตยวนกัดปรมตรตุลก็หอยยวนเมียนก็สร้อยเจดามเกิดบังกราบประเจี๊ยดเจดขมายอย่างเปรย์ไส้กราอ้อยปีเมียนมหาปฏิการเจ็ดมวยเลียนเนี่ยมาตัวเจียกรรมกอกัดเดนองเฮทเวกาตัววาดอยอะหังซากระดอยเกปุ่มกรุบมาเตะบอลเตยหนึ่งบับอัมตรเจดเต้คนแสนบานปราบาดได้ที่ใบประละเชียมตามกาประกาศปราบประเจี๊ยดเจดขมายเฉียมมุนคือบาดได้เกตกรรมบำรายวนสำหรับขมายคือบาดได้บำรายอำเภอปลายกาในปะประเจชนคือบาดได้ในตะเฮียนชัดโยงเลยผมบัวรอยดับมวยกรมกาเปียคนแซนเลยจัดทรัพย์หนึ่งกรมเงินอาเพียนคือบาดได้ในกรมอกรชนจวบปนตะเนียเกียนเนียนหลักคนแซนผมเป็นจินตนาการประเจชนสัปไตสมัยจมเนื้อเต้คือจิตชนปลายกาโกมันนี่จ้ากุมเริ่มได้เมืองไงวัปปะทอใส่เพียจมเนื้อแต่อนาคตขมายเจอเรื่องรถทับทอมลุงทำไมตามการบอกประเจี๊ยมเตะดับใบดอสไลปัญหาจังมูลระบอกขมายเพราะเราทักทอมเนินจับไงเตยระบอกคนแสนปะประเจี๊ยจนจวนชลียกตกสำนักบำรายุนนกปนิยกรรมรูดหมกให้นิเชียดำนักกาจำบัดสำรับรมดอกเจี๊ยเตยเพื่อตามชันแต่ประเจี๊ยจิตโครงการบัชนาวสเพียทอมนุนจิกาอนุวัตรที่ประเจี๊ยตะปไตยรูดกำไลสเพียทอมนุนนี้เอาเตยเจี๊ยสเพียดำนางเรียรูดบอกประเจี๊ยมเตะเรื่องทอมนุนเรื่องสเพียเรื่องรับทับปีบ้านหนึ่งสถาบันเนียนเนียกาบ
ប្រជាប្រទេសលើឯករាជ្យប្រទេសខ្មែរសំខាន់ណាស់គឺធ្វើតាមកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ28តុល្លា1993គឺជាឆន្ទៈរបស់ប្រជាជាតិខ្មែរដោយយកអន្តរជាតិជាសាក្សីយកអន្តរជាតិជាអ្នកជួយគ្រប់គ្រងយកអង្គការសហប្រជាជាតិនេះឯងបូករួមជាមួយប្រទេសនានាក្នុងអឺរ៉ុបក្នុងអាស៊ានក្នុងអាស៊ីខាងត្បូងអាស៊ីបូព៌ាមានជប៉ុនចិនឡាមុនបោះឆ្នោតត្រូវកែប្រែច្បាប់បោះឆ្នោតឬធ្វើច្បាប់បោះឆ្នោតឡើងវិញឲ្យបាន
มกูการกรบชันแต่ประเจี๊ยบกูรบลัทธิประเจี๊ยบสัพไตอุติห่อเมียนกาบัชนาปีดองกรบสามไม่บัชนาในมวยในมวยโดดเนรประเทศบารังหรือสหรัฐอเมริกาเพื่อบับบังการกันนะปะอ่อยเมียนเพียบเงยสัวดำใบบำราลัทธิประเจี๊ยบสัพไตให้ตรายกายปลายฉบับเลยปีกันนะปะในพ่องก้มอนุญาตเอากันนะปะออกกระประช่างมนุษย์เจี๊ยบได้บำราลบบคมมนิขบเจี๊ยบได้กาประช่างสติมนุษย์เจี๊ยบเมียนสติเพื่อนโยบายก้มอ้อยปะบำราลกรมมาฟยาเมียนสติประกวดประเจงคณะปะได้ตัดตัวให้รายวัฒโทหนึ่งจำนวนปีรอดดำใบยุทธิทวะตุลมตุเลี้ยขนองลัทธิประเจี๊ยบแต่ปไตยเชี่ยปิเศษไรกายปลายโกโจบอโดมนุโดปรปอนบัชนาชิกาเงยสุวรรณบากขมายสละลังเจ็ดขมายกรบชันแจประเจี๊ยบเจ็ดขมายบกโกเจโปรอดมาเนะเนะเมียนสติบัชนาทมุ้ยสำเร็งโกโจบอเจี๊ยสัทธาบันช่วยกาเปียสติโปรอดเอาไอ้บัชนาทบานหนึ่งปราสัตถิอนุวัตลัทธิเจ็ดแต่ปไตยรู้เจอเรือสัทธาบันทำไมไอกริออยสลบตามกลมนักอรรถธรรมเรื่องทำไมตัวคือรวมรวมสถาบันจ่าเชียประพบอายุติท้อประพบอำเภอปกรลุยประพบในการรวมรวมสติมนุษย์เติบโตมนุษย์ขนมตลากาโดรัชนาสมปองตลากาเติบบังการคณะกรรมมาติกาสำรับสำรูลเจตัวเตยเติบเมียนองกับเพียบกับปูเลียนีดำใบตรุษปินักครบลมดับธนะดำใบกับออยเมียนอำเภอปลายการีอายุติท้อขนมสังกุมองกาสหประเจี๊ยสำคัญนะทำไมกระทือไว้ไว้หอยทัดนกรอมองกาอันตรายจิตนี่นำใบสันติศพไปพบโลกพ้องนำใบสันติศพประจีจิตทำไมพ้องเชิดแท้นำใบดังจนตรายการเนียนเนื้อขนมประเทศกัมพูชีทำไมผมไอรัวมันเนี่ยไอบานโดยขนมสมัยปอลปอลโนเต้สับไงกีจีเซรีเพียบุปนิยกรรมเศรษฐกิจวัปปะท้อปัจจัยเกตินโยบายประตูตมเน่งจุ่มนวยมนุษย์ท้อจราจอมูลทนจราจอทนเทนมนุษย์หลักบอร์เตกีจีกัตตาสำคัญสำหรับช่วยกาเปียประเทศตุรกีเมียนสหรัฐอเมริกาโรปอาซีอาเซียนจันจัปปุนออสเตรเลียได้เจ็บหามนาศกได้สันนิษฐานขมายตรสควอลปัญหาออกเชิงเชื้อได้เจ็บปัญหาจำบองระบบขมายเมียนที่อาจไอกริปประเทศรวมล้มระบบรายการหุ่นแสนตะประจิจุนดำใบอันวัดลัทธิประเทศตะปไตขนงประเทศปะในวัดกาชุกรวมลึกห้อยรวมลึกที่ปีปัญหาจำบองแตงนี้จับปีทั้งไงมวยเนกราปีปอนบบุญมกยืนเลือกโกลดาวแต่งนี้เพื่อจะโกลดาวในกรมประชาจิตอันตรกาได้จิตดำนางบังดาสันในชั้นแต่ประจีจิตขมายเปรตเตขมายกับปงควาทอมลุงหยาเพียเปรตเตขมายเจียรบบเจ้าเมียนสะเพียเจ้าเมียนรัฐปิบาลเจ้าเมียนในยุรามันตรเจ้าชโมหอนแสนคือจะโกลดาวคล้ายฉบับลวดตรมเตยแต่จนประกาศหอนแสนหนึ่งอ่านนาในกรมยุนเวียนบรรจงอัยประจีจิตขมายสมรัฐบาลในกูตายจังนิตีมาจูบายปัดเมียนประเสริฐเพียปัดสมแมนตามกาบอชนาวกรอนแต่กายปลายสถาบันคลาคลาสายซาในครองระบบรายการสัตว์ไงมิเต้เตร่รุมล้มระบบรายการนิสันเตร่ดังยานาในกุมยุนสันเตร่เรียบจำกาบอชนาวเชี่ยบันโตบันตัวบาปมนุษย์คือเจียกาดอสไรปัญหาใบเวจจอปูคือคิดตกระบบรายการอ่อยในดอดแดนคิดตกระบบอาณาในกุมยุนอ่อยในดอดแดนคือเชียงสามสตรัมชนามไฮให้กิจรวมสหการจมวยระบบนี้ตรงดังครวนทาเกเทือนี่คือดาสลบตามก่อนระบาดชนประชาในอนาณิคมยวนปัญหาต่างปีนี้คืออนาณิคมเนื่องปืนประชาเชี่ยดำใบมหาฤทธิ์ในประเทศนั่งประชิดเจ็ดขมายนั่งก่อเชี่ยดำใบมหาฤทธิ์ในสังคมปิดพบลูกได้ประชิดเจ็ดขมายประเทศปะในวัดกาชุกเจ็ดดัดขาดโดยอาหังซาบาเทือบานตามจุดนุยอันประชิดจมวยประชิดเจ็ดขมายดำใบประย้อยประชิดเจ็ดขมายดำใบโดพลัดลดกำหนดสถาบันเจ็ด
ជាតិផងជាមួយអន្តរជាតិផងនឹងក្រោមការណែនាំនៃអន្តរជាតិគឺក្រោមអង្គការសហប្រជាជាតិបន្ទាប់មកនៅវគ្គបញ្ចប់តាមរយៈក្រមប្រឹក្សាជាតិអន្តរការនេះផ្នែកត្រូវសាររឿងបញ្ជីបោះឆ្នោតចាស់ចេញដើម្បីរៀបចំបោះឆ្នោតឬសភាធម្មនុញ្ញបោះឆ្នោតប្រជាមតិឬធម្មនុញ្ញបោះឆ្នោតឬក្រមប្រឹក្សាឃុំស្រុកក្រុងបដូរិកាយប្រែសថាប័នរដ្ឋនានាឡើងវិញជាមួយប្រជាជាតិដោយប្រជាជាតិដើម្បីប្រជាជាតិក្រោមជំនួយអន្តរជាតិ ក្នុងកំណត់ស្នាហាជាតិគោរពច្បាប់អន្តរជាតិជ័យយោបដិវត្តការជូជ័យយោកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23តុលា1993ជ័យយោក្រុមប្រឹក្សាជាតិអន្តរការជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈូបដិវត្តការជូទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ